일주일 동안 어떻게 지내셨어요? 제가, 아, 그, 어, 이렇게 말씀을 같이 나눌 거를 준비하는 게 사실은 이게 참 좀 어려운 작업이죠. 남들 앞에서 얘기한다는 게 쉬운 일이 아니잖아요. 준비하려고 그러면 너무 또 재미없으면 그렇고 또 뭘 해야 되나. 그런데 자관 이렇게 벌려놓으면 받는 은혜가 크네요. 예, 그래서 일주일 동안 정말 테스 형을 부른 게 아니라 모세 형을 계속 불렀습니다. 예, 그래서 모세님하고 얘기를 나눴는데 제가 지난 주에 우리 끝나면서 모세를 좀 같이 묵상을 하자고 그랬었는데 그래서 오늘 설교한다는 것보다 나눔 형태로 갔으면 좋겠어요. 그래서 여러분이 혹시 모세에 대해서 생각을 하거나 또 성경을 보셨거나 또 오늘 이 성경 구절에 관해서 생각나는 점들이 좀 있으면 같이 얘기를 잠깐 나누고 얘기를 시작했으면 좋겠습니다. 호에버 킴님은 모세 하면은 뭐 어떤 게 생각이 나세요? 모세 하면 일단 그 애굽에서 이스라엘 민족을 어, 구해낸 선지자고 또 여러 가지 하나님 그 산에 가서 하나님의 또 계시록을 또 받아오시고 결국 아까도 나눴지만 이스라엘 못 가고 결국 이제 이제 110세에 이제 그 꿀과 젖꿀이 흐르는 이제 그 가나안 땅에 못 건너간 여러 가지 이제 하나님 그러니까 인간으로서 뭐 예수님이 그 전에 나중에 나타났지만 예수님 이전에 그 하나님의 은총과 능력을 가장 많이 받은 분이 아닌가 그런 생각을 예. 예, 예 그렇게 뭐, 제 머리에 들어와 있습니다. 예. 신학적으로는 뭐 모세를 예수님의 표상이라고, 뭐 그렇게 얘기들을 하고 있죠. 저희 때는 찰튼 웨스턴이 모세를 했었는데, 예. 아, 그때 그 웅장함이란, 정말 영화를 보면서 어마어마하게 느껴졌었는데, 한 중학교 한 2학년 때쯤 본 것 같은데. 원래 음, 모해를 다 중2 때 보나 봐요. 저도 중2 때 봤는데. 어, 그때쯤 그 이해가 되고, 그게 좋았을 나이인 것 같습니다, 그때. 저는 모세, 소리 들리시는가요? 잘 네. 네. 들려요. 예. 저는 모세가, 어, 느보산에서 가나안 땅에 못 들어갔잖아요. 예. 네. 근데 대부분의 그동안의 왕들은 죽을 때까지도 권력을 놓지 않으려고 했는데, 성경 말씀 읽다 보니까 아까 간주에 제가 문구를 넣어놨었는데요. 모세가 죽을 때 나이가, 어, 120살이었는데, 그의 눈은 빛을 잃지 않았고 기력은 정하였다라고 나오더라고요. 그래서 그리고 모세의 무덤은 없거든요. 예. 네. 그래서 이 모세가 그냥 요수아에게 물려주 조용히 사라지지 않았는가 싶어요. 예. 그래서 가나안은 내가 누려야 할 그런 땅이 아니고 나의 후세가 물려받아야 될 땅이기 때문에 자기는 물려주고 조용히 사라지지 않았나. 그리고 후대에서도 이스라엘에서는 모세와 같은 예언자가 다시는 나타나지 않았다라고 성경에 기록되어 있거든요. 예. 그래서, 그 정도로 모세는 훌륭하신 분이고 또 성경에 모세는 얼굴과 얼굴을 마주대고 하나님과 말씀하였다라고 이렇게 기록되어 있더라고요. 그래서 하나님 에녹처럼 하나님과 동행하면서 사라지지 않았나 예. 이런 생각을 했었습니다. 저는 가나안 땅 못 건너간 게 너무 억울해요. 그 40년간을 메추리 안 하고 만나만 먹다가 이제 들어가면은 포도가 뭐 무슨 뭐 좌우간 그
보면은 포도 한 송이를 뭐 지게로 들을 만큼 이렇게 큰 포도송이고, 그런 거였는데, 가서 포도도 먹고, 양도 잡아먹고, 신나는 맛집 탐방도 하고 그래야 될 텐데, 그거 못 먹고 거기서 돌아가셨다는 게 너무 억울할 것 같아요. 그런 생각도 해봤습니다. 저는 모세는 집안 사람이에요. 제 어, 남편의 조상이기 때문에. 그렇구나, 그렇구나. 제 남편은 그 결혼했더니 그러더라고요. 그 여호수아 아니 그 뭐죠? 아브라함이 자기 조상이라고. 그리고 그때부터 시댁이 아브라함 쪽이로군요, 시댁이. 예, 시댁이 아브라함 쪽이에요. 아브라함의 자손 중에 스월드. 뭐 몇째의 죄송해요. 몇째의 후손이고 아주 정확하게 있더라고요. 어, 그리고 유태인 명절 중에 큰 게 이제 6월절이잖아요. 매년절마다 그 모세가 출애굽했던 이야기를 책 한 권을 다 읽어요. 그리고 읽으면서 아이들에게 질문하게 하고 어른이 대답하게 하고 그때의 역사 속으로 들어가거든요. 그래서 그냥 모세 친숙한 집안 사람. 야, 진짜, 모세의 며느님이 여기, 네, 그렇죠. 우리 아이고, 집안 할아버지 예, 얘기를 하고 예, 계시네요. 예. 아유, 남의 집안 얘기를 이렇게 꺼내가지고, 자관 그래도 같이 존경하니까, 예, 유태입니다. 저도 한마디 하겠습니다. 예, 저는 모세 하면은 중학교 1학년 때 목사님이 설교하실 때 모세서 나서 모세라고 이름을 지었다고 그랬던 기억이 나요. 그래서 그 모세서 공주가 강보에 사서 예. 친엄마랑 헤어지고 사실은 모세 입장에서 보면 굉장히 외롭고 힘들지 않았을까 이런 생각이 들고 그 어려움을 재료로 자기의 사명을 깨달았을 것이고 내가 왜 사나 좀 더 철학적으로 생각을 하지 않았나 그러면서 십계명을 만들고 그래서 가나안 땅에 못 들어갔다고 하는데 제 생각에는요. 가나안 땅에 갔다고 생각하는 거예요. 그 가나안 땅이 젖과 꿀이 흐르는 천국이잖아요. 결국 존재계로 가셨는데 우리들한테는 삶의 지침서 십계명을 남겨두고 갔다는 그런 점에서 모세는 그 자신의 어려움을 걸림돌로 생각하지 않고 디딤돌로 해서 자기 태어난 이유, 지구에 나타난 이유를 알고 자기 사명을 다하고 살아간 참 멋진 사람이라는 생각이 듭니다. 네. 제가 이제 그 모세에 대해서, 이렇게 생각을 해봤는데, 그 모세의 가장 큰 업적은, 제가 생각할 적엔 우선 그 사람들이 400년 동안 종살이 했지 않습니까? 그러니까 네. 식민지 생활하고 노예 생활을 하면서 그 아주 그 자기네들 자신에 대한 이 소위 디그니티, 자기네들의 그 어떤 자긍심이 없었을 것 같아요. 그런데 우선 모세가 제일 중요한 건 하나님을 만났다는 거죠. 그죠? 이 하나님을 만났다는 건 자신을 깨달았다는 거고, 여기에 있는 나를 만난 거 아니겠습니까? 그리고 모세가 하나님 이름이 뭡니까? 하고 물어보잖아요. 그러면은 그 하나님이 그 이름을 가르쳐 줬나요? 거기 성경에는 하나님이 이름을 가르쳐 줬어요. 근데 뭐 저는 아직도 한 번도 하나님의 음성을 제대로 직접 듣질 못해서 그런지 그냥 이건 제 인간적인 생각인데 그 이름이 뭐냐면 하나님이 I am that I am 이라고 하셨거든요. 근데 이거는 내가 보기에는 모세가 하나님을 그렇게 정의한 것 같아요. 네? 그러니까 하나님을 자기 자신을 만난 것뿐만 아니라 하나님이라는 건 I am that I am 이라는 거로 하나님을 정의를 하죠. 예, 그래서 나는 그게 참 놀라운 일이다. 예? 하나님이 어떤 분이시고 하나님에 대한 정의를 간명하게 I am that I am으로 정의를 하고 그 다음에
또 제사와 성막을 제사 어떻게 지내야 되는지, 그 다음에 또 성막을 어떻게 만들어야 되고 거기에 어떻게 예배를 해야 되는지 그런 리추얼을 만들었거든요. 그 이것이 참 대단한 일인 것 같아요. 이게. 예, 그렇게 하고 그 다음에 이제 모세오경을 만들었잖아요. 예? 저 창세기, 출애굽기, 또 레위기, 신명기, 민수기 이런 모세오경을 만들었어요. 그래서 이게 그 400년을 노예 생활을 하던 그 백성들, 늘 을로만 살았던 그 백성들한테 야, 너희들의 하늘에 뿌리는 하나님이 택하신 백성이야, 너희들은. 그러고 이 땅을 창조하셨는데 이 땅을 너희들이 정복하고 너희들이 다스려야 될 땅이야. 어? 그리고 우리의 그 육신의 뿌리는 어디 왔냐 하면서 조상님을 콜하죠. 그래서 그래서 창세기 보면은 아브라함, 이삭, 야곱, 요셉 이 네 인물을 중심으로 해서 쭉 창세기가 쓰여져 있는 거거든요. 그래서 이 조상님들을 콜했어요. 그래서 모세의 업적은 물론 지금 말씀하신 대로 지금 바다를 가르고 홍해를 건너고 40년을 갔다가 40년을 광야에서 뺑이를 돌렸으면은 요즘 저 시대 같았으면 완전 탄핵감이죠. 어떻게 지금 3년도 길다고 지금 난리들인데 40년을 뺑이를 칩니까? 예? 좌우지간 그렇게 한 게 그 중요한 게 그것도 물론 중요한 거지만 저 모세의 가장 큰 업적은 우리 하늘바람님이 시댁을 자랑스럽게 시댁의 민족을 자랑스럽게 생각하는 디그니티를 우리 그 히브리 민족에게 그 디그니티 히브리 민족뿐만 아니라 믿는 우리에게도 그런 그 우리의 존엄성을 갖게 선물해 준 거죠. 예? 난 그렇게 난 모세의 업적을 그렇게 생각을 합니다. 근데 지금 우리가 AI 시대를 만나가지고 제가 우리 저 손주들을 만나기가 굉장히 힘들어요. 지금 시대가 어떻게 변했냐면은 지금 그 우리 애들하고 같이 놀려고 그러니까 애들이 게임을 하는데 전혀 게임을 내가 할 줄 몰라요. 게임을 할 줄 모르고 무슨 뭐라고 그러다? 테트리스 아니 무슨 테트리스가 아니라 마인크래프트가 뭐야 마인크래프트? 마인크래프트를 뭐 해야 된대요. 그 마인크래프트가 뭔지 자체를 몰라. 그리고 뭐 이 스타워즈에 관계된 뭐를 얘기를 하는데 그 단어 자체를 몰라 내가. 근데 우리 할아버지만 하더라도 나 팽이도 만들어 주시고 연도 만들어 주시고 할아버지가 어렸을 때 놀았던 거가 전수가 됐거든요. 근데 지금은 전혀 이 애들하고 내 경험을 애들한테 넘겨줄 게 없어요. 그리고 애들이 즐거워하는 세상에 제가 접근을 못해요. 그렇게 하고 옛날에는 우리 할아버지나 우리 아버지들이 제사를 지내가지고 그 우리 선조들 저승에 계신 선조들을 불러가지고 이승에 있는 우리를 야단도 치시고 칭찬도 하시고 그래가지고 이 이승과 저승을 연결해주는 제사장이고 대단한 어른들이셨거든요. 근데 지금은 옛날에 기독교에서는 가정예배를 굉장히 중요시했어요. 그래서 저도 가정예배를 보고 그랬었는데 언젠가서부터는 가정예배가 싹 모르겠어요. 저만 그런지 몰라도 큐티로 바뀌었어. 개인 경배 시간이 중요한 거예요. 그래가지고 뭐 가정 예배를 드리고 싶어도 저 같은 경우만 하더라도 우리 아들은 한국에 살고 우리 딸은 LA에 살고 저는 시애틀에 살고 가족이 전부 다 이 분산 가족이 돼가지고 1년에 한 번도 같이 다 모이기가 힘들어요.
그러니 무슨 가정예배가 되고 무슨 얘기가 있겠습니까? 그러니까 점점 나이 먹은 남자들은 가족들이 같이 모여 있으면 뻘쭘해지는 그런 세상이 됐어요, 지금. 지금 그런 시대입니다. 그래서 참 이게 어른으로 어떻게 살아야 될까? 근데 여러분 혹시 할머니, 할아버지들한테 대한 어떤 기억들이 있으십니까? 좀 그것도 잠깐 좀 나눴으면 좋겠는데. 저는 그 아버지를 6.25 때 잃고, 그 다음에, 할아버지가 나 10살 때 돌아가셔가지고, 그렇게 깊은 기억은 없어요. 근데 그래도 할아버지가 그 어렸을 적에 연도 만들어 주시고 팽이도 만들어 주셨던 기억하고 한문도 가르쳐 주셨어요. 그래서 한문 몇 자 하면은 우리 손주가 한문을 뭐 이런 걸 쓸 줄 안다고 얘 천재 아니냐고 그렇게 칭찬하시고 그렇게 기대하시고 그랬죠. 그랬었는데 이제 제가 어렸을 적에 어디 나가서 돌뿌리에 넘어져가지고 다쳐가지고 들어오니까 아이고 우리 녀석 무릎에 피가 나네 이거 어떡하면 좋으냐 그러면서 빨간 약을 발라주시고 호 불어주시고는 그 누가 그랬냐 그래서 저기 가서 돌뿌리 넘어졌다고 그랬더니 망치를 들고 가가지고 어딨냐고 그러더니 망치 갖고 돌뿌리를 깨부시시더라고요. 근데 저는 그 할아버지의 그 기억 중에서 그게 늘 저한테 어떤 생각을 주냐면 내가 참 우리 할아버지가 날 굉장히 존귀하게 생각을 해 주셨구나. 그래서 그런 어떤 내가 그래도 그렇게 귀함을 받고 산 몸이야 하는 그런 어떤 나한테 어떤 그런 자긍심을 그런 할아버지가 저한테 그런 자긍심을 심어줬던 것 같아요. 근데 지금 이제 나는 그럼 난 우리 애들한테 어떻게 하면 우리 애들한테 같이 내가 어른으로 살아가야 될 거야 하는 거를 이제 모세를 통해서 제가 물어보고 모세께서 답을 해주신 거죠. 하나님을 만났다, 하나님이 이름을 정했다. 근데 우리에게는 다행히 아침 햇살님을 통해 가지고 깨어나기를 해서 나를 만나는 시간이 있었지 않습니까? 여러분 생각을 해주십시오. 지금 한국 인구가 뭐 5천만인지 얼마인지 모르겠는데 그 중에서 나를 만났다라고 얘기할 수 있는 사람이 몇 퍼센트나 될까요? 예? 이건 참 대단한 깨달음 아니겠습니까? 그래서 우선 내가 어떤 존재인지를 알아야 내가 우리 후손들한테도 너희들이 어떤 존재인지 얘기할 수 있는 어떤 우리의 배심이 생기는 거 아니겠어요? 그렇지 않으면 그건 다 거짓말 아니겠어요? 네? 그래서 우리가 참 깨어나기를 했다는 건 이건 하나님께 받은 어마어마한 축복이다. 그런 생각이 들었고요. 그 다음에 모세는 제사와 성막을 해서 우리한테 리추얼을 리추얼이 얼마나 중요한지 가르쳐줬는데 이거 신명기 읽어보니까 이게 그냥 한마디로 얘기하면 존귀현활이에요. 예? 계속해서 존귀현활이고 근데 여러분 중에서 뭐 골프 치시는 분 있을지 모르겠는데 골프라는 운동도 해보면요. 일주일에 한 번 해가지고는 현상 유지하기가 힘들어요. 예? 일주일에 한 2번은 쳐야 핸디가 하나라도 줄어드는 쪽으로 방향이 가지 일주일에 한 번 정도 갖고도 안 돼요. 우리 지난번에 아침 햇살님이 우리에게 요한복음 3장 16절 하면서 여기에 있는 나를 설명을 해주는데 어떤 분들은 굉장히 감동 있게 얘기하시고 그러는데 또 저를 포함한 어떤 사람들은 머리로는 아는데 머리로는 아는데 이게 그냥 해결이 안 되는 부분이 있는 거예요. 근데 내가 그걸 가만히 생각해 보니까 일주일에 한 번, 우린 그래도 일주일에 한 번씩이라도 만나니까 다행입니다만 이걸
이게 소위 그런 거 아닙니까? 엔트로피의 힘에 의해 가지고 우리의 에고는 우리의 셀프를 늘 잡아먹어요. 그래서 우리가 매일같이 리추얼을 지내지 않으면은 우리의 셀프를 잊어버리고 살게 된다고. 결국은 아침 햇살님이 우리보다 더 뛰어나신 것은 결국은 리추얼을 하고 계시고, 그 다음에 그 젊은 사람들에게 깨어나기를 같이 수련하시고 하면서 그걸 자꾸 느끼시니까 그 셀프가 에고를 더 이겨내는 거죠. 근데 우리는 그런 훈련들을 자꾸 안 하니까, 종기 현화를 놓치고 그렇게 사는 거 아닌가. 그래서, 정말 우리한테 필요한 거는, 매족구 원만 633이 그야말로 우리에겐 참 중요하겠다. 그래서 그렇게 했을 때 결국은 우리가, 우리 후손들한테 어떤 나의 삶의 본이 되지 않겠는가. 이제 이런 생각을 하게 됐고요. 그 다음에 모세는 모세 오경을 해서, 그 다음에 조상님들을 고라고 그랬는데, 여기, 조양성원을 하신 조양성원 하신 분들도 있을 거고, 안 하신 분들도 있을 텐데, 저는 그 조양성원을 몇 년 전에 이걸 하면서, 제가 우리 할아버지의 제적등본을 띄워봤어요. 그랬더니, 우리 할아버지의 아버지, 증조 할아버지까지는 이게 나오더라고요. 그 전에는 아마 호적이 정리가 안 됐었을 겁니다. 그래가지고 그 증조 할아버지, 내가 할아버지, 그러니까 아버지도 안 계시고 할아버지도 일찍 돌아가시고 그러면서 집안의 역사에 대해서 내가 몰라요. 근데 자관 그 조양소원 이걸 통해 가지고 제가 이거 백년대계 해가지고 이 해안가 해가지고 이거 우리 집안 이름을 정했어요. 그래서 지혜와 마음의 평안을 지니는 그런 가문이 되자 해가지고 해안가라고 이름을 짓고, 이 해안가에 대해서 우리 족보와 그 다음에 우리 증조 할아버지서부터 쭉 우리 집안의 나무 뿌리를 쭉 그려봤어요. 그래서 아까도 말씀드렸지만 우리가 지금 내가 애들하고 같이 이 스킨십 할 수 있는 시간이 별로 없더라고요. 그래서 제가 우리 애들한테 얘기하고 삶을 나눌 기회가 별로 없어요. 그래서 보니까 이렇게, 조양성원을 통해서 백년 대계를 해가지고 이런 것도 하나 작성을 해놓고, 제가 요즘 제가 나름대로, 제가 그동안 살아왔던 거를 한번 적어보고 있어요. 그래서, 얘네들이 지금 그거를 안 읽을 수도 있죠. 근데 제가 제 나이가 되니까 할아버지하고 얘기를 너무 하고 싶은 거예요. 할아버지는 어떤 생각을 했고, 어떤 꿈을 꿨고, 어떤 거에서 그동안 실망을 하셨었고, 낭망을 하셨고, 또 어떤 데서 또 딛고 일어나서 어떻게 삶을 이끌어 왔었는지 할아버지 얘기가 너무너무 듣고 싶은 거예요. 그러니까 제가 한 50대까지만 해도 전혀 관심이 없었던 건데, 제가 70이 넘어가고 그러니까 할아버지하고 너무 얘기하고 싶은 거예요. 근데 제가 지금 이 글을 써놓고 나면은 제가 1950년부터 이 얘기를 하게 되니까 아마 우리 손주가 읽게 되면 100년 100년 전 얘기를 쓴 거를 만나게 되는 거 아닙니까? 예? 그러면은 우리 손주한테는 글쎄 그냥 내 바람일지 모르겠는데 흥미가 있을 수도 있지 않을까. 그 다음에 좌우간 내가 이 자손들한테 어떤 마음을 갖고 있었는지는 그래도 좀 이해가 되지 않을까. 그래서 옛날부터 하는 얘기가 있죠. 적자 생존, 적어야 산다. 그래서 그렇게 생각을 해봤습니다. 그래서 이제 그렇게 생각을 해보니까 이게 참 정말 이 모세가 누버산에서 상당히 내가 생각할 적엔 아쉬웠다고 생각을 했는데, 모세는
내가 느보산 건너서 가나안까지 끌고 가면은 백성들이 하나님을 추앙을 하겠어요? 모세를 추앙하겠어요? 예? 아까도 우리 저 돌풍님이 참 기가 막힌 그 영도력이라고 얘기를 하셨었는데 저도 그렇게 생각을 합니다. 이 백성들이 쳐다봐야 될 하나님을 쳐다보지 않고 가리킨 손가락인 모세를 추앙을 하지 않았겠어요? 하나님보다도 모세를 더 추앙했겠죠. 하나님 성전보다도 모세 무덤에 가서 더 경배를 했겠죠. 그래서 모세는 여기에서 족합니다 그러고 춤을 췄을 것 같아요. 이거 제가 쓴 글인데 같이 한번 읽어보시겠습니다. 하늘이시여, 제가 한번 읽고 그 다음에 그런데 따라서 읽어주시죠. 네. 하늘이시여, 대체 내가 누구간데 네. 내게 말을 걸어오십니까? 오늘 이제 할아버지, 대체 내가 누구간데 뭐 통성명을 하십니까? 하십니까? 하늘아버지, 대체 내가 누구간데 나와 통성명을 하십니까? 하늘아버지, 대체 내가 누구간데 나와 통성명을 하십니까? 하십니까? 세상에 나와서 당신을 만나고 나를 만나게 해주시니 나는 복되고 복되나이다. 세상에 나와서 당신을 만나고 나를 만나게 해주시니 나는 복되고 복되나이다. 내게 귀한 선조를 허락하시어 나를 안전하게 지켜주시고 내게 귀한 후손들을 허락하시어 영생을 허락하시나이다. 내게 귀한 선조를 허락하시어 나를 안전하게 지키고 내게 내 귀한 후손을 허락하시어 영생을 허락하시나이다. 오늘 여기 느보산에 모인 한 사람 한 사람들의 후손들이 정복할 땅을 보여주시고 축복하여 주십니. 오늘 여기 두보산에 모인 한 사람 한 사람의 후손들이 정복할 땅을 보여주시고 축복하여 주시니 축복하여 주시니 얼쑤 더덩실 덩실 신명나게 한판 춤을 춥니다. 얼쑤 더덩실 덩실 신명나게 한밤 춤을 춥니다. 하늘이시여 대체 내가 누구간데 내게 말을 걸으신다가 하늘아버지 대체 내가 누구간데 나와 통성명을 하십니까? 세상에 나와서 당신을 만나고 나를 만나게 해주시니 나는 복되고 복되나이다. 내게 귀한 선조를 허락하시어 나를 안전하게 지켜주시고 내게 귀한 후손들을 허락하시어 영생을 허락하시나이다. 오늘 여기 느보산에 모인 한 사람들의 후손들이 정복할 땅을 보여주시고 축복하여 주시니 얼쑤 더덩실덩실 신명나게 한판 춤을 춥니다. AI가 만든 곡인가 보네요. 와. 이게 AI가 다 가르쳐 준 거예요. AI가 노래를 만들어 준 거야. 가사를 정해주고, 내가 내 실력 갖고는 안 되고, 아침에 아들한테, 야, 이거 저 AI로 해가지고, 이거 노래 되냐? 판소리를 해달라 그랬더니, 판소리는, 깔려있질 않아가지고 안 되고, 해가지고 그렇게 해줬어요. 그래서, 저간, 그래서, 오늘 제가 같이 나눠야 될 내용은 대충 다 나눴습니다. 감사합니다. 감사합니다.